హాయ్ ఫ్రెండ్స్, ఈరోజు ఇంట్రెస్టింగ్ టాపిక్ వచ్చేసి జీర్ణకోశ సమస్య ఉంటుంది. అన్నం అరగకపోయినా కడుపులో నొప్పిగా అనిపించినప్పుడు ఏం చేయాలంటే, గుడాలు తెలుసుగా, మనకు బొబ్బర్లు గుడాలు అంటారుగా. అయితే ఆ గుడాలు వేసుకోవాలి. లేకపోతే పుట్నాలు ఉంటాయిగా, ఆ పుట్నాలు శనగతోటి తయారయ్యే శనగతోటి వచ్చే పుట్నాలని లేకపోతే శనగ గుడాలు వేసుకొని మంచిగా మెత్తగా నవిలి తినాలి. అంతేకాకుండా తిన్నాక వెంటనే కొద్దిసేపు రిలాక్స్డ్గా ఉండాలి. మంచిగా తాటికల్లు లాంటిది ఏదైనా తెచ్చుకోవాలి. తాటికల్లు కానీ ఏదైనా మంచి మత్తు కలిగించే తెచ్చుకొని ఇంట్లో నిద్రపోండి. అంతేకాకుండా సరౌండింగ్స్లో ఇంటి చుట్టూ అన్నీ క్లీన్గా చేసుకోండి. అంటే చుట్టుపక్కల ఉన్న మీ ఇంటి పక్క వాళ్ళని కూడా చెప్పండి. కవర్లు, బాటిల్స్ కానీ పేపర్లు కానీ అన్ని చెత్త చెత్త పడేయకండి, వాటిని కాల్చేయండి అని చెప్పండి. బూజు కానీ ఇంట్లో ఏది ఉన్నా కానీ అది క్లీన్ చేసుకోండి. మీకు చేతబడి అనిపించినప్పుడల్లా మానసిక ఆందోళన, తలకాయ నొప్పి, గుండె సమస్య అనిపిస్తే ఇవన్నిటికీ కారణం సరౌండింగ్స్లో ఉన్న చెత్తని మీరు క్లీన్ చేసుకోకపోవడం. మీ ఊరిలో చెప్పండి, మీ వాడలో అందరికీ చెప్పండి, అందరూ చెత్త క్లీన్ చేసుకోమని. చెత్త ఏరుకునే వాళ్ళు, సెప్టిక్ ట్యాంక్ వాళ్ళు అందరూ క్లీన్గా వర్క్ చేయమని చెప్పండి. వాళ్ళందరూ దొంగ పనులు చేసుకుంటూ 90 తాగుకుంటూ మంచిగా బతుకుతున్నారు. సో టాపిక్లోకి వెళ్తే, మనకు జీర్ణ సమస్య వచ్చినప్పుడు తిండిలో మలబద్ధకం కానీ, దొడ్డికి సాఫ్గా రాకపోవడం కానీ ఇలాంటివి ఏర్పడినప్పుడు పుట్నాలు కానీ శనగలు తినడం వల్ల సాఫ్ అవుతుంది. గుడాలు తిన్నా, బొబ్బర్లు తిన్నా అవి సాఫ్ చేస్తాయి. ఇది మెయిన్ ఇంపార్టెంట్. నెక్స్ట్ ఏంటిదంటే, మనకు దగ్గు బాగా వస్తుంది, లంగ్స్లో బాగా నొప్పి వస్తుంది. అసలు సిగరెట్ ఎందుకు అలవాటు అవుతారంటే, సిగరెట్కి చలించే గుణత్వాన్ని కలిగి ఉంటుంది. సిగరెట్ అంటే వేడిని కలిగించే గుణం. ఆ వేడి మనం సిగరెట్ తాగుడు అవసరం లేకుండా చేయాలంటే ఉప్పు కారాన్ని గట్టిగా కలుపుకొని తినండి. ఎల్లిపాయ మిరం, ఉప్పు కారం గట్టిగా కలుపుకొని తింటే ఎంత కారం తింటే అంత మంచిది. కానీ అల్సర్ ఉన్నవారు మితంగా తినండి. అల్సర్ పేషెంట్స్ ఉంటే మితంగా తినండి. కానీ ఉప్పు కారాన్ని అయితే పర్ఫెక్ట్గా ఎంత మోతాదులో తినాలో డాక్టర్ని అడిగి తినండి. ఇలా తినడం వల్ల దగ్గు సమస్యలు, కడుపులో ఉన్నట్టి యూరిన్ సమస్యలు, యూరిన్లో ఉన్నట్టి ప్రాబ్లమ్స్ పోతాయి. అందుకని బ్లడ్ ప్రెషర్ మంచిగా ఉంటుంది. మానసికంగా బ్రెయిన్ కూడా మెంటల్ స్ట్రెస్ కాకుండా ఉంటుంది. మెంటల్ స్ట్రెస్ వాడితే మనం ఏం చేయలేకపోతాం. అంతేకాకుండా ఎప్పటికీ మన శిరోభారం అనిపిస్తే ఎక్కువగా తలస్నానము, షాంపూ వాడండి. వాడాక నిద్రపోండి. ఎక్కువగా ఏ ఆలోచనలు వచ్చినా, ఒకవేళ ఆలోచనలు కలిగేటట్టు వస్తే ఏదైనా తాటికల్లు కానీ నేను చెప్పినట్టు పుట్నాలు కానీ వీటిని మంచిగా గుడాలు కానీ తిని పండుకోండి. అంతే. ఈ విధంగా చేస్తే మానసిక జబ్బులు, ఇంకా జీర్ణ సమస్యలు, ఇంకా దగ్గు సమస్యలు పోతాయి. ఇది ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్. బాయ్ బాయ్ బాయ్.